철제 지붕이 찢어진 채로 울타리에 걸려 있습니다. 철골은 끊어지거나 휘었고 얇은 지붕판은 종이 조각처럼 마구 구겨졌습니다. 지붕이 농산물 창고와 마을길을 덮친 건 오늘 새벽 2시쯤. 과수원 창고 지붕이 통째로 강풍에 20m를 날아간 겁니다. 창문이 흔들릴 정도로 막 샥 소리가 엄청 크게 났어, 좌우지간. 바람 소리가. 그래가지고 좀 있으니까는 쾅쾅쾅 소리가 나서 나와봤더니 지붕이 이렇게 날라와가지고 도로를 완전히 막고 있었던 거죠. 공사장 경계 펜스도 힘없이 무너졌습니다. 인도 위로 그대로 쓰러졌고 통신선 장애를 대비한 긴급 복구 공사도 이뤄졌습니다. 서귀포 지역에는 주말 내내 태풍급 강풍이 불었습니다. 특히 강정동에는 시속 103km가 넘는 순간 최대 풍속이 관측되기도 했습니다. 태풍급 강풍에 가로수 수십 그루가 쓰러지고 교통 표지판이 떨어지는 등 이틀 동안 30건이 넘는 강풍 피해 신고가 119에 들어왔습니다. 항공기 운항은 하루 만에 정상을 되찾았습니다. 하지만 123편이 결항하면서 대기표를 구하려는 승객들이 몰려 공항은 하루 종일 혼잡했습니다. 항공사들도 체류객들을 실어 나르기 위해 대체편 31편을 투입했지만 대부분 조기 마감되면서 승객 수천 명의 발이 묶인 것으로 추정됩니다. 돌아가는 어떤 항공편이 만석이 되다 보니까 어제 개항된 그 사람들이 오늘 표를 구할 수가 없죠. 그래서 월요일 날 우리가 또 예약을 해서 갈 수 있게 됩니다. 주말 갑자기 몰아친 태풍급 강풍에 도민들도 관광객들도 큰 불편을 겪었습니다. MBC 뉴스 김찬년입니다.